วัสดีครับท่านผู้ฟังตี้เคารพทุกท่าน คราวตี้แล้วผมเล่าเถิงนางสามผิวมเหสีพญาฝาง ซึ่งมีความงดงามจ๋นกระทั่งเป๋นภัยต่อบ้านต่อเมืองในตี้สุด ต๋ำนานนางสามผิวกล่าวไว้หลายฉบับครับ มีลักษณะคล้ายคลึงกั๋น แต่ตี้ผมนำมาเล่าเป๋นฉบับของจ้างซอบ่าเก่าของคนเมืองเฮา ซึ่งซอในงานต่างๆ เกี่ยวกับประวัติของเมืองฝาง ส่วนในต๋ำนานตี้บันทึกไว้ ยังกล่าวเถิงธิดาของพระนาง ซึ่งก็มีความน่าสนใจ๋เหมือนกั๋น นั่นก็คือนางมัลลิกา เรื่องราวมันเป๋นจาใด วันนี้ผมจะเล่าหื้อท่านฟัง พระนางสามผิวอยู่กับพญาฝาง มีวันนึ่งนางได้ฝันหันว่ามีจ๊างเผือกนำดอกมะลิมาถวาย พญาฝางก็หื้อหาคนฮู้คนหลวกมาทำนาย หมอโหราก็ทำนายว่าจะได้พระธิดามีผิวพรรณงดงามดั่งดอกมะลิ นางสามผิวก็ดีใจ๋ยิ่งนัก ทำก๋านสักการะปู๋จาพระพุทธรูปประจ๋ำพระองค์ คือพระไม้แก่นจั๋นทร์ ด้วยดอกมะลิทุกค่ำทุกเจ๊า จ๋ำศีลภาวนาบ่หื้อขาด มีวันนึ่ง นางโขดหื้อพญาฝาง เมื่อเถิงเวลาจุดเตียนปู๋จาพระพุทธรูป นางก็กระทำแบบกระฟัดกระเฟียด อารมณ์ขุ่นมัว แล้วก็โขดหนีออกจากห้องพระไป ด้วยความประมาท เตียนตี้อยู่ในห้องพระก็โหมลุกขึ้น ไฟไปไหม้พระแก่นจั๋นทร์ตี้ฮิมปากตังลุ่ม ดีบ่ไหม้ห้องพระตึงหมด ปอลุกขึ้นมาเมื่อเจ๊า นางสามผิวได้หันใส่ก็เสียใจ๋ยิ่งนัก ปอเถิงวันประสูติพระธิดา ราชธิดาก็มีผิวพรรณดั่งดอกมะลิ แต่ฮิมฝีปากตังลุ่มกลับแหว่งไป เหมือนพระพุทธรูปไม้แก่นจั๋นทร์องค์นั้น ยังความโศกเศร้าเสียใจ๋แก่พญาฝางกับนางสามผิวยิ่งนัก พญาฝางจึงตั้งจื้อธิดาองค์นั้นว่า นางมัลลิกา ต๋ามนิมิตตี้นางสามผิวฝันว่า จ๊างเผือกถวายดอกมะลิ ว่าอั้น พญาฝางกั๋วคนจะเล่าลือเถิงพระธิดาปากแหว่ง จึงเก็บตั๋วนางไว้แต่ในคุ้มหอคำ บ่หื้อไพร่ฟ้าพลเมืองได้หัน เก๋งจะเป๋นตี้อับอาย จ๋นกระทั่งนางอายุได้ 18 ปี๋ รูปร่างของนางก็งดงามยิ่งนัก พญาฝางก็แป๋งคุ้มหลวงหอคำ มีก๋ำแปงคูเมืองประตู๋เมืองเหียสี่ด้าน ตั้งนามเวียงนี้ว่า เวียงมัลลิกา บางแห่งก็ฮ้องว่าเวียงสนธยา เปื้อหื้อพระธิดานางมัลลิกาได้อยู่อย่างสุขสำราญ ในเวียงมัลลิกากล่าวกั๋นว่า ในเวียงบ่มีป้อจายเลย ทุกคนล้วนแต่เป๋นแม่ญิง ฝึกยิงหน้าไม้ก๋งธนู เป๋นก๋องทัพอันเกรียงไกร ล่ำลือกั๋นว่า ก๋านยิงธนูหน้าไม้ของหมู่นางแม่นยิ่งนัก เป๋นตี้ยำเกรงของคนทั่วไป ข่าวฮูปงามของพระนางกับเวียงมัลลิกาก็ล่ำลือไปทั่วเขตไตม่านเม็ง ระเบ็งเซ็งแซ่ บ่ ก็ขาดปากว่าอั้น กำเล่ากำลือไปเถิงเวียงคูก่ำ แคว้นตาใหญ่ ราชบุตรพญาคูก่ำได้ยินก็หลงใหลยิ่งนัก ก็เสด็จไปเวียงมะลิกาในฐานะป้อก๊าใหญ่ ก็ได้เตรียมสินค้าม้าต่าง แล้วตั้งใจ๋จะเข้าเฝ้าถวายแก้วแหวนเงินคำแก่นางมะลิกา เป๋นก๋านผูกมิตรสัมพันธ์สืบไป ข่าวก๋านขอเข้าเฝ้าของราชบุตรคูก่ำเข้าเถิงหูพระนางมะลิกา บังเอิญวันนั้นนางมีประจ๋ำเดือน อารมณ์ของแม่ญิงย่อมบ่ดี บ่อยากต้อนฮับขับสู้ใผ นางจึงหนีไปอาบน้ำห้วย ละหื้อนางเหลียวปี้เลี้ยง รอฮับราชบุตรคูก่ำอยู่ตี้เวียงมะลิกาแตน ป้อก๊าราชบุตรคูก่ำขอเข้าเฝ้า นางเหลียวก็กล่าวกับราชบุตรว่า แม่เจ้ามะลิกาบ่ต้องก๋านปะป้อจายใดๆ ในจาตินี้ ราชบุตรคูก่ำก็เสียใจ๋ยิ่งนัก หนีปิ๊กเมืองไป ส่วนพระนางมะลิกาก็ลงเล่นน้ำห้วย น้ำก็ก๋ายเป๋นสีเลือดด้วยฤดูของนาง พระนางก็อายแก่คนตังหลายยิ่งนัก จาวบ้านจาวเมืองเลยตั้งจื้อห้วยนั้นว่า ห้วยแม่อาย ก๋ายเป๋นตำบลแม่อายมาจ๋นเถิงปัจจุบัน ในสมัยเมื่อพญาฝางเสียเมืองแก่พม่า พญาฝางส่งข่าวหื้อนางมะลิกาว่าได้ซ่อนทรัพย์สมบัติไว้ตี้น้ำบ่อซาววา พระนางมะลิกาก็ปาหมู่แม่ญิงเวียงมะลิกา เดินทางไปเอาสมบัติ ระหว่างตางก็มีหมู่โจ๋รร้อยเอ็ดเจ็ดภาษามาดักปล้นดักฆ่า หวังแย่งชิงราชสมบัติ พระนางมะลิกาก็สามารถนำก๋องทัพฝ่าฟัน นำกลับมาเวียงมะลิกาได้ ฝ่ายจาวเมืองฝาง เมื่อเสียเมืองแก่พม่า ก็ปากั๋นละเมืองฝาง ป่อยหื้อเป๋นเมืองร้าง อพยพหนีตวยพระนางไปอยู่รอบเวียงมะลิกา เขาเลยสร้างเมืองอยู่ตี้หั้น เอิ้นบอกต่อญาติปี้น้องว่าอยู่ตี้แม่อาย เลยก๋ายเป๋นแม่อายมาจ๋นเถิงปัจจุบัน ท่านผู้ฟังตี้เคารพครับ พระนางมะลิกาปกครองเวียงได้ 40 ปี๋ มีอายุได้ 58 ปี๋ก็สวรรคต ปัจจุบันจาวแม่อายได้สร้างอนุสาวรีย์เจ้าแม่มะลิกาไว้ตี้ศาลหลักเมือง ถ้าท่านได้ไปแม่อายก็แวะสักการะปู๋จาได้ครับ ก่อนจากกั๋นในวันนี้ ผมขอฝากกำบ่าเก่าเอาไว้ว่า ฝนบ่ตกบ่ฮู้เฮือนใผฮั่ว ดังไฟไม้บัวมีตึงเปียวตึงควัน วันนี้ผมหนานหวาด ขอวาดวางลงเต้าอี้ เต้านี้แล สวัสดีครับ